觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。花蓮縣馬太鞍溪上節7月仔形成个烏石湖，受到風災樺加沙外圍環流个影響，9月23下晝水噴出來，撿撿仔6000萬噸个水打入花蓮縣光復鄉，同馬太鞍橋打壞忒。臺大教授李鴻源就講，這係崩壩，毋係水噴出來。光復鄉盡無有1600零戶人家，水強強會同人家沒忒。災情盡厲害个佛祖居个平房屋，竟然看毋著屋頂仔。災後第7年統計，盡無有18儕人無命，百過儕人著傷，有七個人還吂尋著。水退忒過後，有四五十公分恁歕个泥，係當難剃頭个問題。客家電視臺去到災區同鄉親共下面對問題，重建家園。衝上來了，真的很誇張欸！橋掉了，橋掉了！完了，沒有橋了！哦，車子，車子！大水來花蓮馬太鞍溪橋打忒，泥滾滾个水泡泥下。2025年9月23个下晝2點50分，馬太鞍溪烏石湖个水噴出來。大水打入花蓮縣光復鄉，當得人驚个該下，大自家緊走緊喊。我的天哪，我的媽，都要淹過來了啦！一定要一個人在那邊很無助，他不知道怎麼辦。喲，怎麼辦啊？光復鄉怎麼變這樣？馬太鞍。這邊是我們家裡，一樓一樓都埋了，一樓都埋了。9000萬是什麼概念？9000萬是三座牡丹水庫的概念。然後颱風來了，溢堤，這個溢流，溢流就開始淘刷，淘刷以後就潰壩。然後6000多萬噸的水就進到了我們的市區。大水來當遽，行車个婦人家煞煞捉等墩，險險斯無命咧。還有人攬等腳骨鋸忒个家人，行到鐵皮屋頂抗命。滿街路个車分大水沖等走，就像電影災難畫面樣，正經在花蓮光復鄉發生。這是光復國中棒球場，然後這台白色車子裡面有人，這台灰色不知道裡面有沒有人。烏石湖个水噴出來過後，最重要个係救人。救難人員進到水肚肚，想愛尋看看分水沒忒个屋肚，還有人無？找一下看看能不能找到門牌。好，弟弟不要怕，馬上就帶你出去。快到了，我們快到車子了。大水過後，直升機翕著个空拍畫面，為著下節个光復鄉，歸隻分泥溢忒，只賰屋頂，正經盡衰過。愛在黃金救援72點鐘內，救難隊員煞猛去尋。光復鄉佛祖街最嚴重，平房屋頂歸隻分水沒忒。過了一日，水還吂退，還吂尋著个人可能無麼希望。毋過屏東搜救大隊死了志，試到第四擺，總算聽著分人家當有精神个聲。欸，好，你不要動，你不要動。別動哦。沒有其他人。還有阿公阿婆。啊，他在哪裡？妹妹加油，妹妹加油。有歲細阿妹个聲，實在分人當歡喜，特別係這句阿公阿婆。還有阿公阿婆。啊，他在哪裡？標準个海陸客話，鄉親朋友聽著目汁斯會緊滴。歸身烏烏个細阿妹，在泥肚斯看得著佢个頭那。佢在按摩叮咚个屋肚，一日一夜，總算分人救著。你好勇敢哦！加油，加油，加油！加油！加油！加油，加油，加油！媽媽抱，媽媽抱。6歲个小女分人救出來，毋過佢个阿公阿婆呢，講出來分人盡毋盼得。原來佢喊个阿公阿婆，其實係佢个丈公摎姑婆。大水來个時節，丈公企到水下背，擎等姑婆，分細阿妹做得蹶上屋梁。昨天，屏東特搜隊挺進蚕室救出小女兒，還有阿婆的大體。我爸爸還在裡面。現在會希望趕快進去？對，因為我爸爸一直一直在最下面，他扶著阿婆，阿婆扶著妹妹在吊燈上面。就是為了要讓妹妹想辦法。對，所以很感謝屏東特搜大隊。恁危險个時節，兩個老人家決定用兩條老命換細阿妹一條命。最尾，姑婆个遺體到泥肚挖到，丈公分水打到花蓮海下節，兩日過後正尋到。禾埕湖个水噴出來第四日，糟糕轉到細阿妹摎丈公姑婆戴个福州街，門牌號碼係到40號，後背還有十過間浸到水底背肚。心焦馬亂个屋下人還在該尋，有87歲姓王个阿伯婆摎65歲姓劉个婦人家還吂尋到。屋下人照常拿金紙來燒，希望救援較順利。趕快順利把我大姐的那個大體能夠趕快給她出來。也旁邊好像也都還有，好像也還有，都還沒有辦法挺進啊。媽媽還在裡面這樣子，然後時間也判越拉越久，越不利。是。我們知道現在位置在哪裡，他人在哪裡。欸，就是我給你看到屋頂上面啊，你就可以指說他是在哪一個下面，對不對？對。搜救人員用空拍機翕畫面，再過請屋下人確定位所，希望救人个行動較遽著。不是那裡，不是那裡。我們的目標是就是前面電桿右轉的地方。這裡，房子是這間嗎？另外，挖土機摎鐵板鋪到泥項，怪手載等救難人員，繼續去到石春堂屋頂个屋。水路毋好行，空軍總隊派出直升機，用吊掛水管个方式，六個人去到屋肚，尋了大概半點鐘，還係無尋到。家屬嗎？我們很盡力的吼，因為裡面的空間實在太小了。我們有找到幾個這個包包，其實我不知道是什麼貴重的，還是要交給你們來做。好，這個你好，謝謝。好。謝謝，謝謝，謝謝。搜救行動到20頭到暗晡夜，雖然無尋到人，毋過帶轉來三隻袋。屋下人看到袋，就像看到親人，當激動又感動。因為現在的那個土的話，並沒有完全的乾，那你如果怪手再進去的話，有可能會陷入那個泥水之中，因為裡面還有兩輛怪手哦，還是陷入泥水之中，所以再進去貿然去做的話，其實也沒有效率，而且一開挖上來一個坑的話，是不是會造成兩邊的泥水整個坍塌，反而造成我們救災人員的一個風險更高？哦，這是我們要去考慮的一個。第二日，高雄地搜人員摎國軍弟兄派出30零儕人，走過去到爛高尾肚，皇天不負苦心人，總算尋到87歲姓王个阿伯婆个遺體。大家為牽對抗暗極个泥流，護送大體出來。有，有，有，再麻煩你們，再麻煩你們，對，再麻煩你們。哎，那個，剛剛還有嗎？統計到事情發生第七日，這場災害造成18儕人死亡，百過儕人著傷，還有七儕人聯絡毋著。大自家當想愛問，早就知窩石湖恁危險，仰會災情還係恁嚴重？ 茲事體大的意思是說，所有人都不知道潰壩是什麼概念，到了今天還在吵什麼議題啊，那個潰壩就是一個水壩垮下來，這叫潰壩嘛。所以你看，真正的就是下切80公尺，整個壩垮了，就是一個幾千萬噸的水就從山上沖下來。第一個，它的速度非常快，它的破壞力非常大，所以這個是我們完全不熟悉的啊，所以這個叫茲事體大。 臺大土木工程系教授李豐年講，馬大安窩石湖毋係噴出來，係崩忒。事情發生前兩個月，學術團隊開始找窩石湖个資料來算，已經摎中央發出警訊。 我一看說，哇，茲事體大，淹水的範圍、淹水的深度這麼大，堤防會在這地方會被沖破，我們就把這個資料給了內政部，內政部就根據我們的資料，所以疏散人口就一下子從好像是最早600多個，一下子變成8000個。可是問題是，我們也必須坦白的講，你以花蓮縣政府的能耐，你要在一兩天疏散8000個人，根本不可能。你要是軍方沒有介入，這件事情根本做不到。 所以給我們的資訊完全錯誤。你如果今天是潰堤6000多噸，他也知道是6000多噸，他就是要強制都撤離了。竟然街上還，全聯不是還有人在開店嗎？ 是。 那就是錯估情勢啊。 災害已經造成，除了追究責任，因為危機還吂解除，最重要係仰般會防再過發生。災後第七日，窩石湖个水對9100萬噸降到610萬噸，大概係本來个6.7%，還係在防水警戒，定著愛驚心。 是說它一直在漏水。那漏水呢，是水壩最大的忌諱，就說它水在漏的過程裡面，它的泥沙被掏出來了，掏出來以後，從一個小洞變成中洞，中洞變成大洞，在某一個關鍵的時候，它就垮了，這個叫管湧現象。可是上一次它會垮，其實那是在我們預期當中，所以我們還來得及去疏散。中央跟地方政府要密切的合作，做什麼？做防災演練。假如說它真的上面一個警告說你必須要跑，你可能不到1個小時。 對全臺灣各地來志工用車隊載等各種機器，對台九線駛去花蓮光復鄉，在花東縱谷分人看著係當感動。毋過分大水歿到恁厲害个光復鄉，想愛光復重建，係一條當艱辛个路。 啊，這土就恁黏啊，恁黏，手都恁迫啊，哦，係吧？啊，人都緊張啊，係無？ 強硬个係無？ 係，會放个啊，啊，然後， 哦，無辦法。 係啊，愛用手，愛做當久啦。這樣子一斗一斗要弄到什麼時候？ 就盡力做吧，因為你那個很多大東西還是要清出來，它到時候機具才有辦法進去挖。 你這坐著要小心欸。 阿嬤85歲，85歲啦。 你坐著啦，不要坐了啦。 我們一直叫休息，他又不要哦。 每戶人全部係泥滾滾、弄高高，用手棍一層一層來清，已經填滿了。這下係當需要有恁樣个小山貓个阿細隊，做得落去屋下來𢯭清𢯭辦。 客家電視台去到災區，實際了解光復鄉个情景，至少有1600零戶分水浸著，水還係超過半棧樓，家家戶戶个壁項留下清清楚楚个水痕，證明該當時个情形有幾危險。 這就是水線啊。這一般小朋友就已經被 滅頂了。你是站在土上面，不然已經滅頂了。 哇，起不來了。 拜託拜託啊！鞋子鞋子。 好，謝謝謝謝，歹勢啊，謝謝。 歹勢歹勢歹勢。 花蓮做大水，今晡日來到第五日，堵堵係拜六，當多人放尞來𢯭手𢯭親。毋過每戶人屋下底背肚个泥全部恁多恁噴，清出來係堆做這，一堆一堆係像細山頭樣，塞到這街路規條，淰淰行毋得，這下當需要有拖拉庫來𢯭載𢯭清，街路正做得行。記者會正講忒，一台救護車載等受傷个災民，卡到車陣肚。救人係像打火，記者煞煞𢯭指揮交通，毋過路係恁大條，愛拖車个、載垃圾个，還有路脣堆个泥。當翹時勢，救護車總算過得了。 所以裡面的巷弄是很多的，是不是？對，而且那邊就是其實現在缺機具，機具，哇， 因為這個土其實已經都硬掉了，然後那個這些土堆在路中間，其實也裡面也沒有辦法再用出來。 對。 拜六禮拜有當多个志工去𢯭手，毋過受災戶數實在忒多，還過街路複雜，資源分配毋勻，頭前尖等志工，後背煞分毋著。一儕人帶老人家，麼个都做毋得，坐到泥堆肚發當呆。還有兩公婆緊到該清泥，已經四日無睡了。看著記者，忍毋核，緊罵緊叫。 夠淒慘嗎？ 啊，那麼他 我4天沒有睡覺，我只要一睡覺，眼睛一閉，全部都是爛泥土。你有沒有看到我跟我老公兩個徒手在那邊鬧？真的很過分呢，你不要這樣，拜託我們，我已經有眼淚哭到沒有眼淚了，我沒有辦法睡，真的，求你們，你沒有，不要幫我們就好。我花錢，他給我拿冰箱跟那個而已，他說我這樣子，他划不來，他不要了。 行落去屋肚有四五十公分恁噴个泥，愛行路係盡難。還下毋使講有兜人一直到災後第五日正有水好用。 我到今天早上才有水，大家都有水，只有我們沒有。你覺得我們有辦法鬧嗎？你告訴我。 當恁近，看過來，啊，佢這片恁近講，佢大面。你講這間啊。 跈等光復鄉行人葉偉君个腳步來看歸隻光復市區，街路項都係泥，浸著水个車貼貼共下，當多个志工一棧一棧𢯭清泥。毋過仰般人清係像清毋忒樣，葉偉君渡等記者去尋佢分水打走个車仔。 佢都該行个啊，該台貨車打橫都該路口呢哦，叫佢仆等个無？ 原來車流到離佢个店500公尺恁遠，好得衝到墩正停下來。 載客哦。哎，你把重要東西先拿哦。哎，你重要東西先拿下來啊。 啊，都濕掉了，沒有用。要不要先唱歌一下？ 還有信心好哦。不是衝的啦。 哎，還沒有泡到水。 車變成無用个鐵，還有心情講笑。57歲个葉偉君係新竹關西人，對阿公該代係搬到花蓮。恁多年來，佢摎佢阿姆共下在光復鄉中山路賣玻璃菜煎餅，係在地當受人歡迎个細食。 也很勤奮呢。 哦，這邊更深。 哎。 這邊這都。 哦，也係本來係講嘛，係無？ 哎呀。 做餅个，嘿。 哎呀。你看，這該面盆。 該嘛來毋起來啊。 𠊎煎餅个台仔呢哦。 哦，你煎餅个台仔啊。 台肚這呢，啊，這瓦斯爐个腳肚這呢。 哦。 𠊎會煏佢哦，煏到，啊，當冷啊。你要是車就停到那邊車啊。 停到那邊車全部停掉啊。 停掉了。 葉偉君講，該日發大水，水來个又遽又大，佢摎當多鄉親共樣，險險係無命了。啊，搭這隻袋仔。該水就溝到這隻，溝到這隻紅盤，紅盤。欸，就恁盤上去。該有溝到啊，無溝，無溝到就出去咧。 賣了30年个煎餅店，一下就無忒了。做生理个歕頭把日本土壓忒，看到恁慘个情形，有人叫，有人罵，毋過葉偉君笑笑講，承蒙天公伯，分佢重新開始个機會。 堵著咧啦，無用个啥咯。你叫起來，哪也毋會無忒啦。係啊。係啊。啊，就會恁樣定啊，東西無就無啊，過賣過賺錢就好了啊，係無？係啊，錢過賺就，人在，人若在，錢就會來啊，係無？愛肯做啦，係啦，無麼个啦。欸，客家人个精神就硬硬緊啊，係無？別哭，別哭。欸。 還有命就有機會，帶領客家人硬撐个精神，葉偉君講，佢會徙到花蓮市去，重新開一間玻璃脆煎餅店，乜希望鄉親朋友繼續支持。發大水過後係翻身檢討，重建家園个開始。光復鄉會恢復頭擺个好光景，還當艱辛。毋過重建个路項，佢兜毋會孤栖，大家𢯭手，捱過難關。